ជំរាបសួរអាណាព្យាបាលសាសានុសិស្សទាំងអស់ជាទីគោរពសួស្ដីបងប្អូនសាសានុសិស្សទាំងអស់ជាទីមេត្រីវិលត្រឡប់មកជួបគ្នាសាជាថ្មីម្ដងទៀតជាមួយនឹងមុខវិជ្ជាភាសាខ្មែរថ្នាក់ទី7ហើយយើងនៅតែបន្តទៅការសិក្សារបស់យើងនៅក្នុងមេរៀនទី4ស្ដីអំពីសេចក្ដីថ្លៃថ្នូរនៅក្នុងថ្ងៃនេះដែរលោកគ្រូបានលើកយកនៅសមត្ថភាពថ្មីមួយទៀតសម្រាប់បងប្អូនទាំងអស់គ្នានៅក្នុងការសិក្សា នោះគឺសមត្ថភាពបំណិនរបស់យើងដែលសិក្សាអំពីការប្រើប្រាស់រាជសព្ទនិងសង្កសព្ទហើយការបង្រៀននេះផងដែរជាការបង្រៀនដោយលោកគ្រូឈ្មោះជក់សុភាជាគ្រូបង្រៀនមុខវិជ្ជាអក្សរសាស្ត្រខ្មែរក្នុងកម្មវិធីសាលាជំនាន់ថ្មីនៃវិទ្យាល័យព្រែកលៀបបាទតើបងប្អូនទាំងអស់គ្នាសុខសប្បាយដែរឬទេបាទលោកគ្រូជឿជាក់ថាទាំងអស់គ្នាសុខសប្បាយណា បាទណែកុំភ្លេចការពារខ្លួនពីជំងឺផ្សេងៗតាមរយៈការលាងដៃការញ៉ាំអាហារបានត្រឹមត្រូវហើយទាំងអស់គ្នារៀងរាល់ថ្ងៃមានបានមើលមេរៀនឬទេបាទណែលោកគ្រូដឹងថាទាំងអស់គ្នាជារៀងរាល់ថ្ងៃតែងតែមើលវីដេអូមេរៀនក៏ដូចជារំលឹកមេរៀនរបស់យើងឡើងវិញជារៀងរាល់ថ្ងៃបាទអរគុណចំណុចទាំងអស់នេះហើយដែលយើងចាក់ចូល ជាសិស្សល្អណាសិស្សល្អតែងតែស្វ័យសិក្សាជារៀងរាល់ថ្ងៃបាទអរគុណអញ្ចឹងមុននឹងចាប់ផ្ដើមនៅបំណិនរបស់យើងនាថ្ងៃនេះលោកគ្រូក៏សូមបង្ហាញនៅវត្ថុបំណងនៃមេរៀនរបស់យើងបាទក្រោយពីបងប្អូនទាំងអស់គ្នាសិក្សាចប់នៅសមត្ថភាពបំណិននេះបងប្អូននឹងអាចប្រាប់បានពីពាក្យរាជសព្ទនិងសង្កសព្ទបានត្រឹមត្រូវហើយយ៉ាងណាមិញបងប្អូននឹងអាចតាក់តែងអត្ថបទដែលមានពាក្យរាជសព្ទនិងសង្កសព្ទ បានត្រឹមត្រូវផងដែរណាជាការពិតនៅក្នុងសំណេរនៅក្នុងអត្ថបទពិពណ៌នាផ្សេងៗយើងអាចបន្ថែមបានជាមួយនឹងពាក្យរាជសព្ទណានិងសង្កសព្ទហ្នឹងឯងបាទយ៉ាងណាមិញនៅក្នុងមេរៀននេះបងប្អូនអនគ្នានឹងអាចប្រើប្រាស់ណារាជសព្ទនិងសង្កសព្ទនៅក្នុងជីវភាពប្រចាំថ្ងៃរបស់យើងតាមរយៈការណាយើងទៅវត្តអារាមឬមួយក៏យើងទៅជួបជាមួយនឹងព្រះរាជវង្សានុវង្សផ្សេងៗបាទយើងនឹងអាចប្រើប្រាស់ ណេះជាមួយនឹងពាក្យរាជសព្ទនិងសង្កសព្ទនេះបាទអរគុណអញ្ចឹងបងប្អូនទាំងអស់គ្នាអាចរកសិក្សាបន្ថែមបាននៅក្នុងសៀវភៅពុំគោលរបស់យើងថ្នាក់ទី7នៅក្នុងទំព័រទី71ដល់73ណាបងប្អូនអាចរកអានបន្ថែមបានតាមរយៈសៀវភៅពុំឬមួយក៏បងប្អូនមានសៀវភៅអេឡិចត្រូនិកនៅតាមទូរស័ព្ទឬមួយក៏ iPad ឬមួយក៏កុំព្យូទ័របងប្អូនអាចបើកមើលហើយអានបន្ថែមដើម្បីបន្ថែមពីលើមេរៀនដែលលោកគ្រូបានបង្រៀនបាទ អរគុណមុននឹងចាប់ផ្ដើមនៅមេរៀនថ្មីរបស់យើងនៅថ្ងៃនេះលោកគ្រូសូមរំលឹកមេរៀនចាស់របស់យើងអញ្ចឹងការពីវីដេអូមុនទាំងអស់គ្នាបានសិក្សាអំពីអ្វីដែរបាទមានន័យចង់ចាំដែរឬទេយើងបានសិក្សាអំពីអ្វីបាទត្រឹមត្រូវគឺយើងសិក្សាអំពីនាមកបាទបាទអញ្ចឹងបងប្អូនអាចប្រាប់លោកគ្រូបានដែរឬទេដោយមិនដាច់ដែលហៅថានាមកឬការណនាមបាទដោយមិនដាច់ទៅនាមក មានន័យថាម៉េចទៅបាទត្រឹមត្រូវណាអញ្ចឹងនាមកឬការណនាមជានាមសំដែងពីសភាពឬសកម្មភាពណាបាទអញ្ចឹងនាមហ្នឹងគឺសំដែងអំពីឲ្យយើងឃើញអំពីសភាពឬក៏សកម្មភាពបាទអញ្ចឹងយើងមើលសំណួរទី2របស់យើងគឺបាទតើរបស់ខាងក្រោមពាក្យណាជានាមក បាទក្នុងរបស់ខាងក្រោមណាបងប្អូនអាចប្រាប់បានដែរឬទេតើពាក្យណាជានាមកយើងមើលគេថារបស់ទី1របស់កគឺគ្រប់មនុស្សទាំងអស់រមែងទទួលការស្រឡាញ់និងការថ្នាក់ថ្នមពីគ្រួសាររបស់ខគេថាការចូលរួម3កុំនិង3ការពារនាំមកនៅសេចក្តីសុខនិងជៀសផុតពីជំងឺ COVID-19ដែលជាជំងឺដ៏កាចសាហាវបាទអញ្ចឹងតើនៅក្នុងរបស់កនិងខនេះ មានពាក្យណាដែលជានាមកខ្លះបងប្អូនបានរៀនហើយនាមកគឺជាពាក្យសម្រាប់សម្ដែងអំពីសភាពឬសកម្មភាពបាទអញ្ចឹងមានពាក្យអីគេបាទពាក្យទី1គឺការស្រឡាញ់បាទការស្រឡាញ់បង្ហាញអំពីបាទសកម្មភាពណាសកម្មភាពនៃការស្រឡាញ់និងការបាទយើងឃើញមានពាក្យការទៀតហើយការថ្នាក់ ថ្នាក់ថ្នមបាទការថ្នាក់ថ្នមបាទមានពាក្យអីគេទៀតទៅទាំងអស់គ្នាបាទរបស់កអស់ហើយណាបាទចុះរបស់ខមានពាក្យអ្វីទៅដែលជានាមកបាទត្រឹមត្រូវគឺ
Sẹt cái đầy sọc, nè, sẹt cái đầy sọc bằng hai nhầm pí, sập hiệp, nè, sập hiệp này cá, sọc sùa lần chẳng tờ. Bà, ọ côn, chẳng dương cho tờ đò xâm nua tì bày rồi bà dương. Kể thà cho thua bịa kháng cao ông tờ chi niêm mà cò. Bà, chẳng kể ai bịa dương hay ai dương thua vía tờ chi niêm, niêm mà cò. Bà, bông bông riêng ở hai niêm mà cò chẳng nghề sùa lắm nè. Bà, chẳng dương miên bịa có ản át. ข้อประกุดประแจงโกเอาลุมต้นข้อปรองประหยัดยังจังส่งปอนปอนทัวเปียนั่งตะจีนเนี่ยมากอจมวยลูกครูต่างอักเนียบ่าจังเปียอันนัดยังไอทัวเวียตะจีนเนี่ยมากอบานโดยมันได้คลาสบ้าตรมตรายนะยังไอตะเตจีสิกดายอันนัดหรือก็กาอันนัดบ่าสิกดายอันนัดอ่ะโซนะกาอันนัดอ่ะโซบ่ายังไอปลากาบ้านปลาสิกดายก็บานมาข้อประกวดประแจงมันจังประกวดประแจงประตูตะจีเนี่ยมาก็ทำไม่ได้ต้องออกเนี้ยประตูดักอย่างไม่ตื้อบ้าจังยังไอ้ดักท่ากาประกวดประประแจงบ้ากาประกวดประแจงจกโก้เอาหนุ่มต้นบ้าเอาหนุ่มต้นประตูตะจีเนี่ยมาก็โดยมันได้ตื้อบ้ายังไอ้ดักท่ากาเอาหนุ่มหนุ่มต้นบ้าจกโก้ปรองประหยัดตาปรองประหยัดพอดูเตจีเนียมมากอโดยมันได้เต้ยแตงออกนี้มายังอาจดับบานท้ากาปรองประหยัดมาจังกาปรองประหยัดมาออกกุนจังแตงออกนี้สดแต่บานจองจำเนื้อเมเรียนระบายยังกาปีวิดอมนหายคือวัยก้อเนียมมากอมาส่งจองจำมันจะเตี้ยยืงนั่งสักซาเตเลอร์ไดกูระบายเนียมมากอคือเนียมมากามาดองบ่าปัจจัยในครองไทยนี่ยืงสักสามปีสมัติเพียบบ่มนั้นระบายยืงเตะบ่าจำมูลนิจปดาวในเมรีนลูกครูเมียนสำนัวสัวแตงอัคเนียมันแตกตาปมปนทรวบเตวัดอารามได้หรือเตะวัดนะบ่าวัดอารามได้เตือนบ่าจิกาปัดยืงเพียร้านจีปุตศาสนาบ่าจีเนกการปุตศาสนาบ่าจังยืงก็เตวัดอารามนะบ่าดำใบอุตุกซอลตะการบบการิจุนระบายยืงบ่าจังปองปอนต่างอคณีไอปรับลูกครูบานได้หรือเต้นเปเดปอนเตอร์วัดอารามหรือปอนจูบประซองนะตาตาปอนในยัยโดยมันได้คลาบ่าจังจูบจมวยประซองเหม็นตาดอนยัยฮะส้มจมเรียบซัวประอองตาประอองสกสบายได้หรือเต้บ่ายังเหม็นยัยจังไอเหม็นเน้บ่าตายังในยัยโดยมันได้จมวยในประซองน้อนะจีเรื่องมวยประพาไอ้นะเกิดนะโอ้กระพงตังเกิดเปียขมายตากูนยัยจมดูมาได้คลาสจมวยนำประสังแล้วกูตกไอตังอักเนชงอลเหมือนเต็มสันบ่าอย่างเงี้ยมือมือสมนัวตีปีระหว่างลูกตาปมปนทรวบจูบแปรมหากษัตริย์หรือปริจวงศานุวงศ์หรือตีบ่าปมปนทรวบจูบไหมบ่านี่คือเชียประชาชนเละระบาปริจวงนะซานวงในปริจินจักรกัมพูชียืงแดมีนสำหรับประบาทนโรดอมไซฮามนีในจิเปรมหักสัตว์นังสำหรับเปรมหักสัตว์ไตรมานโรดอมมุนินีตไซฮานุมาในคางค้างก็สตเชียปริจวงซานวงจังประสันแบบปอนทรวบจูบนะจิมวยนังปริจวงหรือมวยกบานจุบตัวจิมวยนังเปรมหักสัตว์ตาปอนนังในเย่ดมได้จิมวยนังเปรมหักสัตว์หรือปริจวงบ่ายืมเหม็นเพอเปี้ยทอมาได้ยืมในเย้ยนะบ่าตายืมปลาเปี้ยดูมาได้บ่าจังแตงอันนี้สดตาจี๋จมงอเลยแม่เนี้ยบ่าจังปงปงดักนี้นังอาศักษาเนื้อขนมเมรียนตีบุญระบายืมได้สไลอัมปีสกไลทนายโน้เนื้อขนมสมัดเพียบบ่มนั้นก้าปลาปลาริจซับซองกระซับบ่าเนื้อขนมเมรียนนี่ปงปงดังไงปงปงนังอายกในสังกัดหนึ่งริจสัตว์ต่างอันนี้อาจยกตัวปลาปลาบ้านในครองชีวเพียบประจำไงหรือบ่ยังนึกไปได้ยังจูบประซองมาเพื่อเชิญคือยังจูบประซองยังยังอาจปลาปลาเปียต่างอันนั้นจมวยนั่งแพร่ประซองบาเมเรียนนี่คือสำคัญนะสำหรับชีวิตประจำไงหรือบ่ยังบ่าอากุนยังมุนหนึ่งจับได้มาปมปอนดังไอทานในครองสังกุมขมายยังยังเคยมีการปลาปลาเปียนั่งติดตามฐานะหายใบใจจีใบกรมนะคือกรมตีมุ้ยคือเปี่ยสมันมาเปี่ยสมันนั่นคือจีการปราบปรามประจำทั้งไงจีมวยนั่งครูซาจีมวยนั่งมนุษย์ในครองสังคมระบาดเยอะนะจีมนุษย์สมันบ่าตีปีคือแก่หายตะเปี่ยซองตะซับบ่าเปี่ยซองตะซับนี่คือจีเปี่ยปลาสำรับบ่าจีมวยนั่งแปรซองเหมือนยังไงบ่าจีมวยนั่งโลกบ่าเรียจงคร้อยคือเปี่ยเรียจะซับบ่า
នេះគឺរាជសព្ទរាជសព្ទគឺប្រើប្រាស់ជាមួយនឹងបាទព្រះមហាក្សត្រណាជាមួយនឹងនិយាយស្រួលសាមញ្ញទៅគឺស្ដេចបាទជាមួយនឹងព្រះរាជវង្សានុវង្សជាដើមបាទអរគុណអញ្ចឹងបងប្អូនសិក្សាអំពីអត្តន័យពាក្យខាងក្រោមបាទអញ្ចឹងយើងឃើញណាលោកគ្រូនៅបង្ហាញនៅតារាងពាក្យរបស់យើងបាទបាទ ពាក្យរបស់យើងមានពាក្យសាមញ្ញពាក្យសង្កសាប់និងរាជសាប់បាទតាមពិតសាប់នឹងគឺជាពាក្យហើយឯងប៉ុន្តែលោកគ្រូឲ្យងាយស្រួលណាទាំងអស់គ្នាមើលទៅលោកគ្រូដាក់ថែមពាក្យសង្កសាប់អញ្ចឹងពាក្យនឹងវាជួនឹងពាក្យឯងប៉ុន្តែមិនអីទេណាយើងស្ដាប់អញ្ចឹងទៅស្រួលស្ដាប់ជាងណាពាក្យសង្កសាប់មានន័យថាពាក្យដែលប្រើប្រាស់ជាមួយនឹងព្រះសង្ឃណារាជសាប់គឺពាក្យដែលប្រើប្រាស់ជាមួយនឹងបាទស្ដាច់អញ្ចឹងយើងមើលពាក្យសាម
mà bị sọ mà sọ prà chỉ mùi nâng song cả sáp cứ kê xa prà chỉ mùi nâng ri cả sáp cứ prà kê xa và tê và prà chỉ mùi song cả sáp cứ cót prà chỉ mùi nâng ri cả sáp cứ tin nén rư bà rít đầm nạ và bà rít đầm nạ rư bà rít tin nén chẳng tờ và krao pi đầm nề và ngư bì kế nhá nè và nâng nông song cả sáp dương phở bị ta ơn và nâng nông ri cả sáp có ta ơn được nìa và dương prapi saman dương cứ prap rư co chùm riệp và chùm riệp tự căn ở nà môi chẳng á chẳng nơi khnông song cả sáp dương prapi tra và rít sáp co dương prapi tra rư co bị tù và ri ai saman và pi saman dương cứ bị mờ nên nơi khnông song cả sáp co dương prapi tốt rít sáp prapi trung tốt và ông côi nơi khnông song cả sáp phải dương cứ cúng nơi khnông rít sáp phải bao dương cứ bà rít cả sáp phải dưỡng cứ bật thắp nơi bà ăn nụ cua mà ăn nụ cua bà xong cả sáp cứ bảo bà rít cả sáp có bảo được nè bà bị xâm anh bà chứng sạp mà sạp anh chẳng nữa nơi không xong cả sáp cứ sẵn đạp bà nơi không rít cả sáp cứ trung bè sẵn đạp mà bị ní cứ dương tay ta khơi ta bà khó dương bà chứ môi nằm nụ xâm anh phải dưỡng dương phở ta ở xôm rít rí sẵn đạp đôi tỏ tờ bà mẹ anh tê รีเรียสดับโดยต่อเติร์นในสันดับนั่นคือปลาสมีบนั่งซองกระซับหรือมวยก็รีจะสับเตะจำผมปอนก้มจะลอมบ่าเอาคุณยิ่งโจเตอร์เปี่ยมันต่อบ่ายยิ่งคือเปี่ยสมัยบ่ายยิ่งคือมกบ่ารีไอซองกระซับหายทาประเพณรีไอรีจะสับก็ประเพณด้วยขณีในเปี่ยเด็กบ่าเด็กคือซองกระซับยิ่งเปี่ยสั่งรีไอรีจะสับตุ่มบ่ารีเปี่ยคั่งคลังบ่าคั่งคลังซองกระซับคือปีโรด มาเราไปรีจะซับตรงปีโรดมานี่ยัยปีซองกระซับพะยืงอาจเผื่อเปียท่าซองในกากบ้านหรือมวยก็เทระในกากบ้านรีไอรีจะซับคือปีจะเอากาบ่าบ่สนเจียสระสระยนะคือยืงปลาเปรอะสวรรค์ในบ่าปีสวรรค์ในบ่าเปียสมัยเดี๋ยวบ่ยืงอันนัดอาโซบ่าเราไปเปียซองกระซับคือกะรุณา เราไปเรียกจะซับตรงเปรอะกะรุณาเนี่ยเปี่ยสมัยพะยืงได้บ่าซองกระซับคือเปรอะหัวเรียกจะซับก็เปรอะหัวโดยขณีบ่าเปี่ยสมัยเดี๋ยวบ่ายยืงคืนบ่าซองกระซับคือตัวสนากาบ่ารีไอเปรียกจะซับคือตรงตัวสนากาโดยขณีบ่าเรียสมัยจะซับปูฮะนะกับปูยืงนั่งปูบ่าซองกระซับยืงคืออุตโตเรียกจะซับคือเปรอะอุตโตบ่าเปี่ยสมัยพะยืงคือจึง รีไอประซองกระซับพะยืงคือประบาดนั่งรีจะซับก็ประบาดดึกเหนียบ่ายยังคืนยัยเปี่ยมวยจมล้วนคือโดยดึกเหนียบนะซองกระซับเป็นนั่งรีจะซับคือเสดียงเหนียบ่ายเอาคนจังตามรอยยะเอาไว้เดี๋ยวยังคืนยังขนมบัญชีตารางขังเลือพะยืงนั่งยังคืนท่ารีจะซับนั่งซองกระซับเพี้ยจะร้านหมกปีปลาไหลนั่งสังสังสกัดบ่ายหายปลาปลาเตตามฐานะ สังกุมโดยเดียวปลาทรวบดังหนึ่งทรวบลือกับลอมอดโดยชนะได้นะให้ซองกระซับหนึ่งริจซับมวยจำนวนนั้นมีเหลือขนาดโดยขณีโดยจีเปียถัดตาอันโตดประเพะประแก่ให้จีดาวปะเปียต่างอ่อนนั้นริจซับก็ปลาบ้านซองกระซับก็ปลาบ้านบ่าออกกุนจังยังโจตะการในยุคมันในระบายเยอะบ่าจังปมปนออกในปลาบ้านเต้ตาเปียริจซับปลาจีมวยหนึ่งหนอนาบ่า ตาริจสับนั่งปลาจมวยหนอนาบันจังเปียริจสับคือจีเปียปลาสำหรับจมวยนั่งปริเชียหรือสบายมาจ๊อกเปียซองกระสับมา
Song kasap prao chi mui nung nung na. Ban chung song kasap prao chi mui nung presong nung preputta ong. Ba putta ong ku preputta rukana. Ba ku yung ai prao song kasap ban. Eh? Ban okun. Chung chung cho makan ka song kate the mur robeep twai bakum prea. Ba lu kru so man time pi lu median yu man tech. O yung dung. Chung robeep nung nung ka twai bakum prea. Eh? Ku bipe ni ai. Ba yung bot chung. Bà dương sắp bé hay bà tọa máu dương Aon crab bà chẳng dương mưa rồi biếp sắp bé bé hắn á bà chẳng nửa bê đẹp bông bà ôn tư vọt ở rám bông bà ôn ai bà bà nữ rồi biếp sắp bé nịp bàn bà anh ấy cứ rồi biếp sát nắc mai dương bà sắp bé tàng xoay tàng bó bà dương ai bà nữ rồi biếp sắp bé thoai bằng cung bé nịp bàn bà rồi ai dương châu sẵn kết mưa ông bì ca thoai bằng cung bé mạc sát nế Ni anh cứ chịu rút nước non cá thoi bằng cúm, bèm hạ sát bà. Chẳng những khơi những cá thoi bằng cúm, bà riêng cho vật tầm biến rưu thoi bằng cúm lia bèm hạ sát. Nét trong mà riêng những tâm trong trình trà ẩm năng anh bà. Trong mà riêng những tâm trong trình trà ẩm nước non cá thoi bằng cúm lia rưu có thoi nơi bà riêng cho vật tầm biến rồi bà bèm hạ sát đó nữa. Bà. ออกคนจังยังเงียบมือเราเบียบในขนมกาสัมเปียในขนมปปีนี้ขมายยืงยังเคยเมียนกาสัมเปียปปุตตะรุกรุเตวดานะบ่าเรียกาสัมเปียประซองหรือมวยกอดสไลด์บ่ากาสัมเปียตาเย้หรือกอดครูบ่ากาสัมเปียเนี่ยได้เมียนอายุจราอันเชียงยืงบ่านังกาสัมเปียเนี่ยอายุปะหะปะหายหรือบ่ายืงยังเคยเนี่ยในเลือดรุกนี้บ่าเกี่ยบังหายยังปีเราเบียบในกาสัมเปียให้จังส้มจังออกนี้ นะสัมเปียบานตรมตรบ่าโดยในขนมปาร์บัตโควิดคือต้องเอาขนมอาจจับได้ไอเอาไอขนมบ้านนี่จังส้มปลาปลาในกายวิการในการสัมเปียปัจจัยอย่างนั้นส้มปลาปลาในกายวิการนั้นเอาตรึงแต่ตามขบวนคณะเราบอกขมายบ่ากรมเจตเลือกได้สัมเปียนะบ่าการสัมเปียก็เชื่อในมัตรุกมวยได้ยังบานเรียนให้ปีในมัตรุกต้องเอาขนมบ่าจังก่อนนักเกิดขึ้นยืนสัมเปียเกิดดังในทักเกินนั้นอาจจะอายุบองยืนหรือมวยก็อาจจะเนี่ยได้ อ๋อคนจังยังเงี้ยกันเลยมาเมื่อลมฮัตระบาดยืงคือถ้าโจรกเปี่ยมมาบ่มปิ้งในขนมตารางขังคราวมานี่คือตารางในขนมบาลมฮัตเนี่ยสะเพอปุ่มระบาดยืงมาจังปมปนเคยเนี่ยนะเปี่ยสมันยืงดาสังกระซับจดจดเรียจะซับยิงมาเปี่ยสมันจดจดมาสังกระซับซึ่งเรียจะซับจดจดมาเปี่ยสมันสลับสังกระซับจดจดเรียจะซับจดจด ปีสมัยชื่อซองกระซับอาเปียดรีจะซับจดจดมาปีสมัยจดจดซองกระซับจดจดแปลกกระยาบารีจะซับแปลกกระยาปีสมัยยืมปีซาโฮบาร์เปซองกระซับคือจดจดรีจะซับคือจดจดมาจึงพอมปอนจับดาวมรกกึศในปีมวยนาได้อาจบ่มปิ้งในขนมตารางค้างกล่าวในบ้านบ่า จังเยื่อเงี่ยมามือจำไล่ดอกบาดเยื่อบ่ากาบ่มเป็นจังเปี่ยสมัยดอกบาดเยื่อดาวตาซองกระซับกีปลาไว้เต๋อบาดคือซองกระซับยื่อปลาเปี่ยทานนี้นิมนต์รีอาริจะซับยื่อปลาเปี่ยเยี่ยงบ่าเปี่ยสมัยยื่อเด็กบ่าซองกระซับซึ่งรีเรียจะซับไอเกเต๋อบ่าตุ่มเปี่ยสมัยยื่อสลับซองกระซับบ่าสกุดรืออันในจะท้วม ดอกเปรียจะซับคือซอยตีวงโกดบ่าเปี่ยสมัยยังชื่อซองกระซับอาเปียดเรียจะซับไม่คิดเต๋อปลอชวนบ่าเปี่ยสมัยยังคือจมในอาหารเรียซองกระซับยังคือจังหันเรียจะซับคือแปลกร้อยาบ่าปิซาหรือโฮบ่าปิซาหรือโฮบคือ สังกษัตริย์ยังชั้นรีไอรีจะทราบประวัติยังสาวอีบ่าจังเปียต้องอ่านนั่นคือสำคัญให้จะเปียได้ยังปราประจีเรียงรอดไงเดี๋ยวไปเดี๋ยวปอนปอนแต่จูบจมวยนั้นประซองจีดามเนี่ยโอ้ประซองในมุนเตอร์นะบ่าเนี่ยโอ้ประอังสกุตตาอย่าเลยนั่งบ่าไอประอังยกจังหันตัววัดได้บ่าตอนมองลูกชั้นเลื่อน บ่าปริจะซับอันนั้นยืมปลาดอกมะกาเนี่ยไปได้ยืมเสสมในรือมวยก็ยืมเนี่ยในใจจมวยนั้นบ่าปริจะวงสารวงจะได้เอาคนจังยืมเงี้ยโจมะการเตะใครดอกบ่ายยืมมุนดังเป็นจอบไม่เรียนลูกครูตายจะเป็นเตะใครเนี่ยจะเตะใครที่มวยดอกบ่ายยืมกี่ท่าเปี้ยได้ปลาปลาจมวยสักหายท่าหายท่าไอ้จำไรก็ดอกบ่ายยืมสมันอย่าซับบ่า
Khó song cả sáp Cô riết cả sáp Ta chùm lại mùi nà đại chia chùm lại tâm trớ Lúc rưu chưa chạy tha tầng ọc nít Cô rõn tư cả lấy gọt đăng này Mà chẳng xông kết rồi dạp bê đọc rám vít nè tì Bà ở côn chân phòng bồn này bạp lực rưu bán ta chùm lại mùi nà để chi chùm lại tâm trớ có khó rực cổ chùm lại để tâm trớ nó cứ bà chùm lại khó cứ riêng cho sạp bà riêng cho sạp cứ bà chì mùi nắng sạch bà rưu bà mạc sát rưu bà rưu bà rưu bông sàn vùng bà tách lấy tìm bì rồi bà dương kì thà bị chẳng hàn chìa bị ồ chẳng hàn chìa bị ấy để lực rưu mánh bàn bạp bộ dương hào ấy nế chẳng sẵn khâm ta tỏ khí chọn chạm bà chẳng chùm lại khó rồi bà dương cứ riêng cho sạp khó xong cả sáp cố xong mạnh cả sáp ta bị chẳng hạn chỉ bị ở bọc cọng bị mùi nè xong kết rồi dạp về đập ràm vị nịt tì bà บาดออกกุนจังปปปนัยปรับลูกครูบ้านตาจำลายก่อคอหรือโก้จำลายมือนะได้ชีจำลายตรมตร์บาดจำลายเดี๋ยวตรมตร์นู้กือบาดคอคือเปี๊ยะซองซองกระซับบาดบาดจังยังโจตะการแตกไหลติบใบหรือว่ายืงกิธาใต้ขนมเคลียร์ขังกร้าวเปี๊ยนาชีซองกระซับบาดจังปมปมมือเคลียร์หรือว่ากิมือตาเปี๊ยะในขังกร้าวนั้นเปี๊ยะมวยนาชีซองกระซับกิธาประอังตรงยิงสู่สกตุกประดัจกุนได้อาเปี๊ยะ บ่าประอังตรงยิงสู่สกตุกประดัจกุนดาปีดบ่าจังจำลายหรือว่ายืงเมียนกอประอังคอตรงยิงกออาปีดข้อสกตุกบ่าต้าจำลายมวยนาได้ชี้จำลายตรมตรสมกัดระยะเปดอกปรามวินิตี บาดออกกุนในเรื่องนี้ยังดอกเปี๊ยปมปนในชายปรับลูกครูบ้านในตาจำลายก่อคอโกหรือโคจำลายเหมือนน่าได้จีจำลายตรมตรมาจำลายเดี๋ยวตรมตรนู้กือบาดจำลายโกคืออาเปียบาเปียบมีในทัชชื่อบาเปียรีจะซับคือประชวนนะบาประอังเหมือนแมนเตตรงยิงจีรีจะซับนะสู่สกตุกก็เหมือนแมนได้ออกกุนบาฉันยังโจตลอดแต่ใครตีบุญบาเยื่อกิดหา โจปอนโรเปียได้เหมือนแมนจีกรงเปียขังกราวมจังเปียในขังขนงนั้นคือเปียเมียนแต่เปียมวยได้แมนจีกรงเปียมาจังปอนปอนมือแต่ออกเหนือมาจังยังเมียนเปียมาตามจูได้บาเยิ้งนิเยยเปรียบบรรทุลเทระในก๊าซดับมาในขนงระบาดติปีชันใช้พักซอยมาระบาดติใบนิมมุนรถเยี้ยงดามาระบาดติบุญสุบันเก่งตุ้มสั่งมา วัติปรามระบาดเยอะมาประตัวติปรามคือกอดประริดดำหน้าเตะมังกรตาเปียมวยนาได้เหมือนแมนจีกล้องเปียในขนมจั่วเด็กระบาดเยอะมาส้มกัดระยะเปดับปรามวินิตีเตียงออกเหนียบา บาดออกกุนในเรื่องนี้ดอกเปรย์เลยจำปปปนัดชลายปรับลูกครูบาลเนี่ยตาเปียนาคลาดได้แมนจิกรองเปียบาดในขนมจั่วตีมวยดอกบาดเยิ้งนิเยยเปรย์บรรทุลเทระในกาสดาบเปียมวยน้าแมนจิกรองเปียต่างหากนี้บาดคือเปียสดาบบาดยังเคยเนี่ยนิเยยเจียเปียทอมดาเปรย์บรรทุลเจียเรจะสับเทระในกาเจียซ้องกระสับบาดเจ้าในขนมจั่วตีปีดอกบาดเยิ้งชั้นใช้พักซอย บ่าตาเปียมวยน้าได้แมนจิกรองเปียบ่าเปียได้เหมือนแมนจิกรองเปียคือบ่าผักนะจังช้านยังปลาสำหรับประซองใช้คือปลาจมวยหนึ่งเยะปลามวยหนึ่งสัตว์ไอเต๋อบ่าซ้อยปลาจมวยหนึ่งบ่าสลายเจ้าในขนมจั่วติใบดอกบาดยืงรถสมโตนิมมุนรถเยี่ยงดาตาเปียมวยน้าได้แมนจิกรองเปียบ่าสมกันต่างหากนี่มะ
bà chấm lao nhu cứ bạn rút men chỉ còn bị em mình chăng ấy nị muốn miền này thật đà bà sầm đẹp nắng bé bè sòn giếng cứ đà sầm đẹp nắng mà hạt sạt và đá cứ đà nắng ảnh bà cho tì buồn rồi bà dướng sụp bắn kinh tùm sẵn bị mùi na đài men chỉ còn bị ấy. Bát cứ bịa số số bần mà dừng khơi nhé nó bịa kinh cứ thua mà đá túm cứ xem ép rìa sát sân xem ép mà xong cả sạp bịa trong cào thì xong tôi nên nơi khăn ông chua trong cào thì bảo dưỡng chua thì bán cột bởi đi đầm nạp tẹp bằng côn bịa mùi nát đài mẹn chỉ cầm bía tăng ngọt nía bát trầm trời cứ bóng bằng côn bà cột cứ bà xem ép rìa xong bởi đi đầm nạp xem ép bởi mạc sát nếp tẹp xem ép มนุษย์ธรรมดาบ่าอกุนจังแต่คลัยរបស់យើងមកដល់ទីបញ្ចប់ហើយបាទមេរៀនរបស់យើងក៏បានសន្និដ្ឋានចប់បាទអញ្ចឹងមុននឹងបញ្ចប់លោកគ្រូតែងតែមានកិច្ចការផ្ទះឲ្យទាំងអស់គ្នាបាទអញ្ចឹងកិច្ចការផ្ទះរបស់យើងគឺចូលប្អូនស្រង់រីតសាប់ពីក្នុងអត្ថបទដកស្រង់រឿងបរិជ្ជបទ3អង្គរៀនសិល3យ៉ាងបាទអញ្ចឹងសូមបងប្អូនអ្នកគ្នាដកស្រង់នៅពាក្យរីតសាប់ពីក្នុងអត្ថបទនេះ ណែដាក់នៅក្នុងសិភៅរបស់យើងបាទអរគុណអញ្ចឹងមេរៀនរបស់យើងក៏បញ្ចប់ត្រឹមតែប៉ុណ្ណេះហើយលោកគ្រូសូមអរគុណដែលទាំងអស់គ្នាខិតខំប្រឹងប្រែងនៅក្នុងការសិក្សានៅវីដេអូនេះតាំងពីដើមរហូតដល់ចប់ហើយលោកគ្រូជូនពរទាំងអស់គ្នាមានសុខភាពល្អហើយយ៉ាងណាមិញកុំភ្លេចមើលមេរៀននិងខិតខំប្រឹងប្រែងរៀនសូត្រទាំងអស់គ្នាណាបាទខណៈពេលនេះលោកគ្រូសូមអរគុណនិងសូមជម្រាបលា